అక్కడ ఒక వాటర్ ఫాల్, ఇక్కడ ఒక వాటర్ ఫాల్ అక్క. ఇక్కడ ఎంత మంచిగా ఉన్న వాటర్ ఫాల్స్. కొంచెం ఎక్కువ నీళ్ళు వస్తే ఇంకా నీట్గా ఉన్నది వాటర్ ఫాల్స్. అని కూడా బాగుంది వాటర్. చూడు వాటర్ ఫాల్స్ ఎదుగుంది. ఇక్కడ అక్క అక్కడ వాటర్ ఫాల్స్ ఉన్నాయి కదా, నువ్వు కూడా వచ్చి
Flowers bonus. ట్రీ ఫ్లవర్స్ అవి దగ్గరికి వెళ్తే ఇంకా నీట్గా ఉంటుంది. అవునవును రే వాడు వెళ్ళిపోయాడు. ఏం బ్యూటీగా ఉందండి. తీసే ఏంటన్నా దూరం కనిపించే చర్చ్ ఎప్పుడెంత దగ్గరకు కనిపిస్తుంది చర్చ్. అవును యాపిల్స్ చూసాం. యాపిల్స్ వాకింగ్ చేసేలా
ఇట్లా చేతి పెట్టండి. లోపల పెట్టలేదులే. పెట్టు గుడ్డి పెట్టు. మనకు బయట లుక్ ఉండాలి. ఈ చూడు ఎలా ఉందో. ఇట్లయితే సన్లైట్ క్లౌడ్స్లో చూడు అసలు ఎలా ఉందో. ఈ స్ట్రీట్లు కన్స్ట్రక్షన్ భలే ఉంటుందండి. స్ట్రీట్ మొత్తం చూస్తే భలే అనిపిస్తుంది. ఈ స్ట్రీట్ చూడండి ఈవినింగ్ గ్లోలో కరెక్ట్గా సన్ ఇక్కడ వచ్చినట్లయితే